폭염에 복면 쓰고 불구덩이 처박힌 내 기분을 니들이 알아? 스위스끼리 발로고 큰 악당들아 기다려라. 이 만화에서 주인공은 절대 죽지 않아. 계획대로 되고 있어. 오케이 계획대로 되고 있어. 선언 점 와다다다다다다. 씨발 이거 완전히 좆됐네. 제대로 빡세게 대가리 깬 But I feel like 소년 점프쉣. 그럼 이거 완전 클래식 클리셰. 주인공 처방 고통받고 각자 재고 무릎 팍바닥 쳐받고 야병신 새끼야 사실 다 추진력을 얻기 위함이라고. 계획대로 돼가고 있어. 청춘 만화 빡세게 찍듯 마음에서 보내기 슈부터 시작 사랑 좀 머리 위 슬램 덩크 클릭 클릭 브룩 야 이게 요즘 유행이라며 한국 힙합입니다. 내가 여기서 쓰러질 것 같냐 새끼들아. 넘어져도 쓰리고 인생은 길고 내 음악도 길어. 모험은 시작됐어. 마미손 가자 렛츠고. 돈 없는 미안해. 마이크 못 줘서 미안해. 팀 넉살 덕화 창모 악당들아 기다려라. 이 만화에서 주인공은 절대 죽지 않아. 계획대로 되고 있어. 오케이 계획대로 되고 있어. 선언 점 와다다다다다다. 맘에서 내 인생 존나 뻥이 손쉬운 성공 걸렸어 yeah. 몰라서 실패는 졸라서 쉬운 성공은 화장바 졸라뽀 yeah. 그니까 폴라콘 포도 폴라콘 냉장고 꺼내서 급하게 삼킴 뒷골아퍼 yeah. 맘에서 내 인생 존나 뻥 yeah, yeah. 우주는 겁나게 크고 난 우주의 족밥 날 떨어뜨린 심사위원님들 나빠 돌맞은 개구리처럼 난 지금 아파. 하나님 빌어요 내 맘에 사랑과 평화. 내가 여기서 쓰러질 것 같냐 새끼들아. 넘어져도 쓰리고 인생은 길고 내 음악도 길어. 모험은 시작됐어. 마미손 가자 렛츠고. 돈 없는 미안해. 마이크 못 줘서 미안해. 스위스끼리 발로고 큰 악당들아 기다려라. 이 만화에서 주인공은 절대 죽지 않아. 계획대로 되고 있어. 오케이 계획대로 되고 있어. 팀 넉살 덕화 창모 악당들아 기다려라. 이 만화에서 주인공은 절대 죽지 않아. 계획대로 되고 있어. 오케이 계획대로 되고 있어. 선언 점 가자. 폭염에 복면 쓰고 처박힌 불구덩이 기분을 니들이 알아?